어떤 세입자가 집을 내놨는데 네. 집 보러 올 때 미리 30분 전에 전화를 줘라. 네. 그러면 본인이 문을 열어놓을 테니까 집에 들어가서 봐라. 네. 좀 특이하긴 하잖아요. 네. 우리가 왜 집을 보러 가면 느낌이 좀 있잖아요. 예. 문은 열려있고 집에 아무도 없는데 뭔가 좀 썰렁했어요. 아, 그래요? 네. 그래서 이상하다. 누가 지켜보고 있는 것 같기도 하고 막 이랬거든요. 네. 근데 집은 잘 안 나갔어요. 왜냐면 같이 집 보러 가는 사람도 뭔가 집 보고 오면 약간 좀 머쓱해 했거든요. 네. 그런데 어느 날 집을 보러 갔다가 다 둘러보고 나오려고 하는데 갑자기 어디서 시 마려 시 이 소리가 들리는 거예요. 그래요? 그래서 갑자기 무슨 소리지 했더니 나중에 알아보니까 집 보러 누가 온다고 할 때마다 아이를 데리고 장롱 안에 들어가서 숨어 있었던 거예요. 아, 왜요? 마주치기도 좀 그랬고 예. 그랬는지 애를 데리고 항상 장롱 안에 들어가 있었던 거예요. 그런데 어느 날 애가 이제 화장실 가고 싶어가지고 소리를 내는 바람에 제가 알게 됐어서 이런 일도 있구나 하는 걸 느꼈었어요. 그러네요.